자, 이제, 오마이걸 만나기 30초 전입니다. 우리 마산대학교의 힘을 보여주세요. 소리 질러! 네, 자, 이제 준비하도록 하겠습니다. 마지막 엔딩 공연입니다. 바로 오마이걸입니다. 네, 둘, 셋, 저는 오마이걸. 안녕하세요, 오마이걸입니다. 정말 뒤에까지 가득 채우셨는데 혹시 뒤에도 잘 보이시나요? 와, 엄청 우렁차네요. 마산에서 여러분 만나뵈니까 어때요, 멤버들? 너무 좋아요. 에너지가 너무 좋고 여러분 많이 기다렸어요? 아유, 감사합니다. 이 날이 오기까지 많은 분들이 많은 스트레스를 또 견디고 오늘을 기다리시는데 맞아요. 오늘만은 그 스트레스 또 저희 오마이걸이 싹 날려드리도록 하겠습니다. 야. 네. 아니, 저희가 이제 스트레스를
날려드리려면 좀 같이 좀 따라 부를 수 있는 곡을 하면 어떨까 싶은데 미미 씨 다음 곡은 어떤 곡이죠? 네, 다음 곡은 돌핀이라는 곡인데요. 여러분들 돌핀 아시나요? 프로프가 어떻게 되죠? 아유, 같이 부르실 준비 이미 다 됐고요. 그런가요? 돌핀 얼른 들려드리도록 하겠습니다. 네. 와사비 한번 들어볼까요? 약간 좀 이런 환호를 또 받아보는 것 같은데 마산대 나서 그런지 유빈 씨가 중간에 약간 사투리로 해줬잖아요. 아, 저는 약간 사투리로. 가짜 사투리인데 저희 팀에 경상도 출신이 또 있거든요. 여러분 아시죠? 우리 가까이 사시지 않아요? 그랬었죠. 그럼 사투리, 찐 사투리로 한마디 해주세요. 우리 학생 여러분들께. 찐 사투리 뭐가 있죠? 하라고 하면 막상 못하죠. 그죠? 저희가 또. 아, 그런 게 있어요. 근데 제가 와사대를 많이 어렸을 때부터 알고 있었어요. 조금 경사가 높다고 유명했었다고 기억을 하는데 그래도 이렇게 기운이 좋지 않습니까, 여러분? 그죠? 네. 아, 와사대 왔는데 준비됐나? 준비 안 된다. 준비됐나? 진짜죠? 아, 다음 곡은 네, 던던댄스 들려드릴 건데 이 노래도 혹시 모르는 사람 있으신가요? 있나 없나?
여러분 즐거우세요? 네, 너무 즐거운데 앞으로 좀 붙으셔서 조금만 뒤로 물러나 주시면 감사하겠습니다. 앞에가 많이 밀려가지고. 여러분 재밌으세요? 근데 생각보다 목소리가 작은 것 같아요. 마사대 즐거워요? 그렇다면 저희가 다음에는 여러분들과 함께 소통할 수 있는 곡을 준비했는데요. 어떤 노래일까요? 뭐라고요? 스티커이야? 뭐라고요? 오, 저희가 많이 와봤네. 그러면 마사키 학생 여러분들과 함께하는 틱톡 좀 포인트가 있는데 CC 포인트가 어떻게 되죠? 아, 틱톡! 예. 틱톡의 포인트는요, 저희가 틱톡 하면 틱톡! 괜찮아. 지금부터 우리 잊어버리고요. 다시 할게요. 자, 틱톡 하면 틱톡! 이렇게 같이 해주셔야 돼요. 네. 알겠죠, 여러분? 연습해볼게요. 네. 틱톡! 틱톡! 좋습니다. 네, 그러면 좋습니다. 틱톡 바로 들려드릴게요. 여러분 준비했습니까? 틱톡!
찍어드리고 하다 보니까 또 우리가 친밀도가 높아진 느낌이네요. 여러분 어때요? 좀 재밌으셨나요? 정말 열기가 섭하네요. 네. 여기 현장에 저희 앨범 갖고 온 분이 있어가지고 한번 사인을 해드릴게요. 비밀번호 주시면. 또 저희가 처음으로 1등을 했던 비밀번호 앨범이 의미가 있네요. 또 의미가 또 있네요. 혹시 팬도 있을까요? 네. 그러면 하민 씨 사인하고 있을 때 동안 얘기를 한번 해볼게요. 혹시 비밀번호 노래 아시는 분? 알아요? 그럼 비밀번호 후렴이 어떻게 되더라? 혼자만의 장소가 있어 아직은 별거 아닌 풍경이지만 오! 조금만 기다리면 알아볼 거야 내 비밀 정원 아니 앨범이 하나둘씩 나타나기 시작했어 지금. 아니 뭐야 멤버들 누구 있는 줄 알았는데 안 들었었어요. 네 유빈 씨 동창이었어요. 다 보여, 고마워. 네 저번까지 해드리도록 할게요. 두 분까지. 네네. 승희 씨 하셨나요 사인? 네. 사실 저희 앨범을 가지고 와주시는 분들이 종종 계셨는데 오늘 처음으로 사인을 해보는 것 같아요. 아 근데 좋네요. 네. 고마워. 너무너무 고마워. 메이드님도 태국 씨한 번만. 네. 날씨가 또 많이 신선해. 이거 누굴까? 누굴까? 수미 누굴까? 수미? 네. 나는 아니 미리 씨 아직 안 했어요. 안 했어? 네. 아유. 아유. 나 했어. 나 했는데. 아 미미 언니 미미 안 언니가 했어. 안 했어. 미안하다. 어머, 고마워. 너 몇 살이니? 구이? 어? 감사합니다. 저희가 네. 사인을 하고 있는 동안 많은 분들이 좀 지루해하실 수도 있으니까 맞아요. 개인기를 조금 보여드릴게요. 개인기요? 되게 타임이 있었어요? 개인기 제가 진짜 잘 안 하는 건데 여러분 저희 비트박스 피카츄 아시나요? 네, 저희 비트박스 피카츄를 한번 해보도록 하겠습니다. 여러분의 좀 무료함을 달리기 위하여 자 보여드릴게요. 갈갈 맞아. 네. 여러분 잘 담으셨나요? 네. 아니 나 궁금한 게 마산대 친구들은 몇 년생인가? 03년생, 05년생? 아니 공사래요 공사. 아유 알아들아. 아유. 아유 알아들아. 아유 아내들이었죠. 아니 알아들. 뭐야 내가 제일 어릴 것 같다 손. 내가 제일 어리다 손. 몇 년생인데? 몇 년생인데? 05년생? 5년생. 05년생이 신입생이야? 아니에요? 04년생이 신입생이야? 아 빠른 공호가 빠른 공호. 신입생이야. 다행히 빠르게 공호까지 있구나. 우리 아가들 무럭무럭 잘 자라나길 바라요. 근데 이제 우리가 마지막 곡만 남겨두고 있어요. 그러니까. 네네네. 그러면 우리가 저기까지만 찍으면? 아, 안 돼? 안 돼. 어떡해. 우리 어떻게 가져가, 그러면? 가져가요? 제가 목소리가 작아서 가야겠어. 우리 가지 마요? 와. 가지마. 와. 이렇게 또 고백을 해주시네요. 아니 우리 몇 시에 집에 보내려고 그래요 진짜. 안 보내려고 그러죠? 네. 아니 이 말을 들으니까 딱 생각나는 단어가 하나 있는데 뭐죠? 저희를 설레게 하신 것 같아요. 집에 안 보낸대. 어머 집에 안 보낸대. 좀 살짝 설레이는 듯한데 여러분 이쯤에서 생각나는 거 없으신가요? 오 아주 준비된 친구들인 것 같은데
그러면 살짝살짝 한번 연습하고 한번 해보도록 할게요. 저희가 좀 빨리 떠나면 아쉽다고 하시니까. 네네네. 그럼 살짝 한번 선에서 난을 같이 해주시는 거예요. 오케이? 준비됐죠? 네. 살짝. 아니 카메라로 찍고 왜 안 해 친구? 카메라로 찍고 입은 불러야지. 알겠지? 여러분들 카메라 드는 거 오케이인데 같이 불러줘야 돼요. 네. 오케이. 그러면 한번 유빈 씨가 한번 외쳐주면은 설레서는 하고 다음 곡 한번 해볼게요. 준비되셨나요? 그러면 시작합니다.